పవిత్రమైన ఖురాన్ చాప్టర్ నెంబర్ 6 వర్స్ నెంబర్ 19లో, ఓ ముహమ్మద్ సల్లల్లాహు వారితో ఇలా అను, సాక్ష్యంలో ఏ వస్తువు అంత్యత గొప్పది? ఇలా అను, అల్లా అంతట గొప్ప సాక్షి, ఆయనే నాకు మీకు మధ్య సాక్షి. ఈ ఖురాన్ నాకు వహీ ద్వారా పంపబడింది. దీనితో నేను మిమ్మల్ని మరియు ఇది చేరిన వారందరినీ హెచ్చరించటానికి, అల్లాతో పాటుగా మీరు ఇతరులను ఆరాధ్యులుగా ఉంచుకున్నారని మీరు సాక్ష్యం చెబుతున్నారా? ఇలా అను, నేను సాక్ష్యం చెప్పను. ఇలా అను, నిశ్చయంగా ఆయన ఏకైక ఆరాధ్యుడు మాత్రమే, మరియు మీరు అల్లాహకు భాగస్వాములుగా నిలబెట్టే వారితో నాకు ఎలాంటి సంబంధం లేదు.